హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నాకు ఎంతో ఉపయోగమైన బెస్ట్ కషాయం మీకోసం ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. ఇది దగ్గుకి జలుబుకి చాలా ఉపయోగపడుతుంది ఫ్రెండ్స్. చిన్నపిల్లలకు కూడా ఈ కషాయం తాగిపించవచ్చు. ఈ కషాయానికి మనకు కావలసినవి మిరియాలు, యాలకులు, శొంఠి, పసుపు, చెక్క, లవంగాలు. ఇప్పుడు ఒక గ్లాస్ కషాయానికి గ్లాసున్నర వరకు వాటర్ని యాడ్ చేసుకుని వేడి చేసుకోవాలి. ఆ వేడి నీళ్ళలో ఇవన్నీ మిక్స్ చేసుకోవాలి. వాటర్ కలర్ మారే వరకు 2 నుంచి 3 నిమిషాల వరకు ఈ వాటర్ని మరిగించుకోవాలి. ఇలా కలుపుతూ మరిగించుకోవాలి. ఇలా బాగా వాటర్ మరిగితే కషాయం అనేది మనకి తయారవుతుంది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని మూత పెట్టి ఒక 2 నిమిషాలు అలా చల్లారనిద్దాం. ఇప్పుడు ఒక స్ట్రైనర్ని తీసుకుని గ్లాసులోకి ఈ కషాయాన్ని అంతా వడపోసుకుందాం. గోరువెచ్చగా ఉన్నప్పుడు 1 టేబుల్ స్పూన్ హనీ తీసుకుందాం. మీకు ఇష్టమైతే బెల్లం కూడా తీసుకోవచ్చు. హనీ అయితే కఫ్ అండ్ కాఫ్కి బాగా ఉపయోగపడుతుంది. 1 స్పూన్ హనీ తీసుకుని మిక్స్ చేసుకోవాలి. అంతే, ఎంతో టేస్టీగా ఉంటుంది అండ్ చాలా బెనిఫిట్స్ ఉంటాయి ఫ్రెండ్స్. ఈ కషాయాన్ని డైలీ మార్నింగ్, నైట్ పడుకునే ముందు తాగితే చాలా రిలీఫ్గా ఉంటుంది. మీరందరూ తప్పకుండా ఈ కషాయాన్ని ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్ చేసి షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.